จัดโปรขาย ไม่ได้ไปดูหมอลำนะคะ คุณย่าไป ไปดูมือกลองค่ะ มือกลองไหน มือกลองสาวน้อย ไม่มีหรอก ไม่งั้นก็อาจารย์นักดนตรีคนอื่นก็ได้ ได้เห็นแล้วสุดประทับใจ อะอายน้อยไลฟ์สดขายของ ร่วมกับย่านุในค่ำคืนที่ผ่านมา น่าฮัก น่าฮัก กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารของน้องอะอาย สกุณณพร ซึ่งเป็นศิลปินโตเด่นโตดังอยู่ทางฟากฝั่งของเสียงวิหก เป็นลูกฮักหลานแพงของพ่อๆ แม่ๆ บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสาร มื้อคืนที่ผ่านมานี่ น้องอะอายได้เฮ็ดอีหยังแด่ ได้เคลื่อนไหวอีหยัง เจบ่าวลาวก็ไปเลาะเก็บกำข้อมูลมาใหม่ๆ สดๆ ฮ้อนๆ ปรากฏว่ามื้อคืนนี้น้องอะอายได้ทำกิจกรรมโตหนึ่ง ซึ่งมันจะสามารถต่อยอดให้น้องอะอายในอนาคตได้ ศิลปินทุกมื้อนี้นอกจากจะเป็นศิลปินแล้วต้องเล่นโทรศัพท์มือถือ ต้องอยู่ในโซเชียลให้มันได้ น้องอะอายก็เป็นผู้หนึ่งที่ยังบ่ทันเก่งทางด้านโลกโซเชียล เรื่องเฮ็ดยูทูบ คลิปหลอกคลิปเลียว น้องอะอายก็ยังบ่ทันเก่งเทื่อ เพราะฉะนั้นครั้งนี้ได้เป็นโอกาสที่ดีที่ย่านุจับมือถือแขนหลาน เอามาเฮียนไลฟ์สดขายเครื่องขายของ มันจึงเห็นคลิปวิดีโอภาพบรรยากาศ ถึงแม้นว่าในค่ำคืนที่ผ่านมาน้องอะอายอาจเว้าบ่เก่งเนาะ อาจขายของบ่เป็น แต่อย่างน้อยๆ มันก็เป็นจุดเริ่มต้นที่ดี เฮ็ดให้มาสร้างสีสันอยู่ในช่วงที่ย่านุเพิ่นไลฟ์สดเนาะ ช่วงนี้ก็ไลฟ์สดก็เฮียนเว้าเทื่อเล็กๆ น้อยๆ แล้วก็เฮียนฮ้องรำทำเพลงไปนำ อนาคตภายภาคหน้า ย่านุก็จะมอบบทให้น้องเว้า ให้น้องพูดหลายขึ้นกว่าเก่า อันนี้คือเป็นการสั่งการสอนแบบจับมือเฮ็ด ลงมือทำ บ่ได้เว้าแต่ปาก บ่ได้สอนแต่ปาก สอนแต่ปาก สอนทฤษฎี มันบ่เก่ง มันบ่เป็น สอนแบบย่านุกับพ่อนก พงศกร นั่นสอนแบบที่จับมือถือแขนเฮ็ด ให้ทุกคนไปเบิ่งคลิปนี้ แล้วจึงมาพ้อกันในช่วงต่อไป แน่นอนเลย แต่ย่าก็อยากจัดโปรขาย ไม่ได้ไปดูหมอลำนะคะ คุณย่าไป ไปดูมือกลองค่ะ มือกลองไหน มือกลองสาวน้อย ไม่มีหรอก ไม่งั้นก็อาจารย์นักดนตรีคนอื่นก็ได้ โอ้ย จอ 3 พรุ่งนี้โอน 2,000 ฝากให้น้องอะอาย 500 บาท ขอบคุณแม่เต้ครับ ขอบคุณแม่เต้จิราพรฮ่องกงนะครับ ขอบคุณมากๆ ครับ เดี๋ยวจัดส่งไปให้ครับแม่ แม่เต้อยู่ประเทศฮ่องกง มือกลองที่ไหนล่ะลูก ไม่ได้ไปดู อ้าวนะครับ เราจะไลฟ์อีกแค่ ตอนนี้เหลือเวลา 9 นาที ให้พี่น้องนะครับ ได้กด อีหล่าบอกพี่น้องเนี่ย สำหรับใครที่อยากหุ่นสวยหุ่นดี ใครที่อยากหุ่นสวยหุ่นดี ชาไทยคุมหิว ช่วยได้ หรือว่าในท้องมีแต่ขี้กะตือ ไม่เกี่ยวกับขี้กะตือลูก ไขมัน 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 ว่าคนที่มีไขมัน เออ หน้าท้อง เอา พูดนั่นแหละ มันอันนั้น คนที่มีไขมัน หรือคนที่มีพุง ใหญ่ๆ คนที่มีพุงใหญ่ๆ เหมือนย่านุนะคะ ก็สามารถ เอาไปกิน เอาไปกิน เออ ได้นะคะ ตอนนี้ย่านุลงประมาณ 3 โลแล้วค่ะ ค่ะ เอามาสั่นไหม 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 ขายของแล้วก็สั่น เออ นะครับ สำหรับใครที่อยากจะได้ผลิตภัณฑ์ชาไทยคุมหิวนะครับ นี่นะครับ อันนี้ก็ใช้ดีนะคะ จ้ะ คนที่มีคราบหินปูนหรือขี้แข้ว เออ ก็สามารถใช้แปรงได้นะคะ ค่ะ แปรงวันละสองครั้ง เออ เพราะมันคือสมุนไพรแท้ 100% ตอนเช้าแล้วก็ตอนก่อนนอนนะคะ จ้ะ มันเป็นสมุนไพรแท้ 100% นะจ๊ะ ค่ะ ทีนี้เราเอามาจัดโปรโมชั่น โปรโมชั่นที่ 1 โปรโมชั่นที่ 1 ก็คือ จอยกล่องละ 299 บาทนะครับ ใช่ไหม ใช่ค่ะ 299 บาท เรามาจัดโปรโมชั่นนะครับ ซื้อ 2 กล่อง แถม 2 กล่อง แล้วก็แถมยาสีฟันอีก 2 หลอด เซตนี้ 1,600 บาท แต่ว่าอาอายให้ 599 บาท อายให้ 599 บาทนะครับ กดจอจานตามด้วยเลข 2 นะครับ ใครอยากจะสั่ง กดจอจานตามด้วยเลข 2 นะครับ ก็จอจานตามด้วยเลข 2 นะครับ โปรโมชั่นนี้ 599 บาทจากน้องอ๊ะอาย โปรโมชั่นนี้ 599 บาท กดจอจานตามด้วยเลข 2 ครับ เอาคือดีเถอะนะครับ และอีกโปรหนึ่งสำหรับใครที่อยากสั่งเยอะนะครับ อันบ่ได้ไปลำนำเขาแหม เสียงคือหายเอาเมื่อคืนเนี่ย ฮ้องแข่งครับ ฮ้องแข่งหมอลำติ ฮ้องแข่ง ฮ้องแข่งกับเครื่องเสียง นะครับ อีกโปรหนึ่งนะครับสำหรับใครที่อยากจะซื้อนะครับ ไปกักตุนไว้เยอะๆนะครับ เดี๋ยวมันกะสิว่าเบิดอีกนะครับ นี่จอจานตามด้วยเลข 3 ก็คือซื้อจอยห้ากล่อง แถมห้ากล่อง แถมยาสีฟันอีกห้าหลอด ยาสีฟันใช้ดีจริง เห็นไหมนี่นะครับ ซื้อจอยห้ากล่อง แถมห้ากล่อง แล้วก็แถมยาสีฟันอีกห้าหลอด โปรนี้ 4,000 บาท ลดเหลือ 1,500 บาท กดจอจานตามด้วยเลข 3 ครับ นี่ กด หลังจากทุกคนเห็นคลิปนี้แล้ว ทุกคนคิดแนวใด เห็นบ่ บางช่วงบางตอนก็มีการเว้านัวหัวม่วน มีการหยอดมุกใส่กัน ทั้งย่านุก็เป็นตัวเปิด น้องอ๊ะอายก็เป็นตัวตาม มันจึงเฮ็ดให้พวกเฮาได้เห็นเนาะ ว่าความผูกพันระหว่างย่าหลาน และเห็นอนาคตของน้องอ๊ะอาย อาจจะเป็นคนเก่งทางด้านการไลฟ์สด คนที่เป็นหมอหลอกหมอลำอยู่ในแวดวงการหมอลำนี่ จะไปหวังเอาแต่เงินค่าจ้างแต่ละมื้อขึ้นเวทีหั่น มื้อละพันสองพันเนาะ มันก็คงจะบ่กุ้มอยู่กุ้มกิน เพราะว่าค่าใช้จ่าย ค่าครองชีพมันก็สูงขึ้นกว่าเก่า ทุกสิ่งทุกอย่างมันแพงขึ้น เพราะฉะนั้นวิธีทางออกของหมอลำส่วนใหญ่แล้ว มักเฮ็ดไลฟ์สดขายของไปนำ คนที่ประสบผลสำเร็จอย่างเห็นได้ชัดนั่นก็คือพ่อนก พงศกร เห็นบ่ล่ะ นอกจากจะเป็นหัวหน้าวงหมอลำแล้วก็ยังขายของไปนำ ขายแจ่วบอง ขายสมปิ อันใดที่มันสามารถสร้างรายได้ได้ เห็นบ่ล่ะ ไลฟ์สดขายของ เพราะฉะนั้นน้องอ๊ะอายก็ต้องไต่เต้า และผู้ที่จะมาฝึกให้น้องอ๊ะอายได้ดีที่สุดนั่นก็คือย่านุเนาะ อันนี้น่าจะเป็น บ่ฮู้ว่าหลายครั้งแล้วบ่ สองคนนี้ได้ไลฟ์สดนำกัน หรือว่าเป็นครั้งแรก ถ้าเป็นครั้งแรกมันก็ดี มันจะเป็นตัวเปิด ประตูบานหนึ่งได้เปิดออกแล้ว ต่อไปน้องอ๊ะอายก็มาไลฟ์สดเคียงคู่กัน ฝึกฝนหล่อหลอมไปทุกมื้อ ใหม่ๆนี่บ่จำเป็นต้องเว้าหยังหลาย นั่งให้มันลึ้งสนาม ให้มันชินเคยกับสนาม ฟังย่าเว้าทุกมื้อ ผ่านไปจักเดือนหนึ่งแหมมาลงกัน ว่าน้องอ๊ะอายแบบบ่ซึมซับเองเลยนะ น่าจะซึมซับเองแล้ว เดือนที่สองนี่น้องอ๊ะอายน่าจะไลฟ์สดเคียงคู่กับย่านุไปแบบอำลำอำลำโลดนะ มื้อวานนี่ก็ได้ขายของหลายเติบ เพราะว่ามีน้องอ๊ะอาย มีหลานสาวมาฮ้องเพลงให้บรรดา FC แฟนคลับฟัง หลายคนก็สั่งของไป บางคนก็ว่า โอ้ เคยใช้แล้ว ดี คุณภาพดีแนวนั้นแหละแนวนี้แหละเนาะ ท่านผู้ชมเนาะ เอาคลิปนี้ก็เอาเรื่องราวใหม่ๆของน้องอ๊ะอายกำลังเคลื่อนไหว มาฝากมาต้อน FC แฟนคลับเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี